ওয়াজ, কোরআন ও হাদিসর আমলযোগ্য সহজ সারমর্মর নাম। সুতরাং কোরআন ও হাদিসর এলমে আমলে প্রাজ্ঞ, অভিজ্ঞ, যোগ্য অনর আগে ওয়াজ গরন জায়েজ নাই, হারাম। যারা কোরআন হাদিস নিজে বুঝে আরেকজনরে বুঝাইবার ক্যাপাসিটি অর্জন গরে, তারার লাই ওয়াজ। কিন্তু দুর্ভাগ্যজনক অইলেও সত্য, আঁরার জীবনর মাঝে কামেল পাস গরনর পরও আঁরা যেত্তে মাদ্রাসার জিম্মাদারি লই, মসজিদর দায়িত্ব লই, তহন আঁরা আস্তে আস্তে ওয়াজ গরি। আর তহনকার আমলত, আঁরা আজকে 20, 30, 25 বছর আগো, 20 বছর আগো, ওয়াজর দাওয়াত দিতো হন মাদ্রাসার মুহাদ্দিস, মুফাসসির, principal, vice principal. আর ওয়াজর দাওয়াত দিতো মুরব্বি অল যাইয়েরে, সমাজর গণ্যমান্য সর্দার অল, মুরব্বি অল, বা সাহাবারা নিজে যাইয়েরে। কিন্তু এহন এন এক্কান বিশ্রী পরিবেশ, এন এক্কান দুঃখজনক পরিবেশ তৈরি অইয়ে। এহন ধইত্তে গেলে এক ধরনের ইয়ং জেনারেশন, ছোট ছোট কিশোর অল যাইয়েরে ওয়াজর ব্যবস্থা গরে, ওয়াজর দাওয়াত দে, তো ইউটিউবত, ফেসবুকত যুন ভাইরাল অয়, হবর ন লয় দে, ইবা লেহাপড়া হদ্দুর, ইবা হন মাদ্রাসার মধ্যে পড়ায়, ইবা হন মসজিদর খতিব, ইবা হন মাদ্রাসার মুহাদ্দিস, প্রিন্সিপাল, ইন হবর ন লয়। ইবার টোন টান দেখতে আইলে, ইবার শ্লোক, গজল, ইবার হাস্যকর কৌতুক, ইন যদি আকর্ষণীয় অয়, বাস, নাউজুবিল্লাহ মিন জালিক। ইয়ান দেশর লাই, সমাজর লাই, সর্বোপরি সুন্নিয়তর লাই ইয়ান অশনি সংকেত, ইয়ান অভিশাপ বটে। কারণ যারা হাদি, ওয়াজর মাধ্যমে যারা হেদায়েত গরিবো, ইবার জীবনে যদি ওয়াজ ন থাকে, তইলে ইবার ওয়াজে হনোদিন আর হেদায়েত অইতো ন।